তোঁয়ারা এতদিন নোয়াজ ফরিয়ো দে ন অয়, কিয়া? হদ্দে আত এডে কা বাইন্দো এতল্লাই। তো কেন গরা ফরিবো দে? এডে বাঁধা ফরিবো, আর নইলে নোয়াজ ন অইবো। এনে মানুষ মসজিদত ন যার, যাদ্দে ইতার এগেলা নোয়াজ ন অইবো হদ্দে। হদ্দে তুঁই এই মসলা উয়ার সমাধান কুরআনত দে হাদিসে যিয়ান হইয়ে ইয়ান মানিবা নাকি আবু হানিফা হইয়ে দে ইয়ান মানিবা? হত্তর ধোঁকাবাজ দেহন না। তো সাধারণ উগ্গা মাইনষে ইস্কুলত চঁরি গরে, কলেজত চঁরি গরে, জুতার দোয়ানত চঁরি গরে, ইতে কি হইবো? আঁই কুরআনত দে হাদিস মাইন্যম দে না, তো আবু হানিফা কিত্তে মানা গরে। কিন্তু ইয়ান মইধ্যে ব্রেইন ইয়ান ন আইয়ে দে। কুরআনত দে হাদিস আঁরে বুঝাবি দে ইবা হন? আবু হানিফা 80 হিজরির মানুষ, আষ্ট জন সাহাবির লই সাক্ষাৎ অইয়ে দে মানুষ। ইবা তাবিঈ, ডাইরেক্ট সাহাবিত্তুন ফন্না ফরিগিয়ে দে, ডাইরেক্ট সাহাবি দেইক্যে দে মানুষ ইমাম আবু হানিফা ইবা। ইবা যিন ডাইরেক্ট সাহাবিত্তুন শিক্কে, সাহাবিয়ে ডাইরেক্ট আল্লার রসুলত্তুন শিক্কে, ইন বেশি পিওর অইবো নাকি 1800 বছর ফরে 336 নম্বরর আসামি ইউটিউবত বই বইয়েরে শিকার দে, হন্নান বেশি সঠিক অইবো দে? কি হইলো দে ইতে? আবু হানিফার ব্যাখ্যা মানিবা নে কুরআন হাদিস মানিবা, কি হইতে চাইয়ে দে? অনত্তু হওয়া ফরিবো দে। ওডা কুরআন হাদিসর ব্যাখ্যা ইয়ান গরিবো দে হনে? হদ্দে আঁই। হডে তুই ওডা, হডে আবু হানিফা? হডে ইন্দিরা গান্ধী, হডে সওয়ালাল্লাদি? তুই হনে আঁরে ব্যাখ্যা বুঝর দে? তোর 14 গুষ্টিয়ে ব্যাখ্যা গরিত ফারিবো না, বুঝাইত ফারিবো না? তুই আঁরে ন বুঝাইস নি? মনে হইলে আল্লার রসুলর হাদিস ইবার ব্যাখ্যা, কুরআনর আয়াত ইবার ব্যাখ্যা, আবু হানিফা হইয়ে দে ইয়ান তুই আঁরে ফুনাই দিত ফারিবি দে। আঁই তোর ব্যাখ্যা ইয়ানরে আবু হানিফার ব্যাখ্যার উঅরদি প্রাধান্য দি ন ফারি।